वरुण मेन क्लास आ कनमर्तन सर ओके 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 वेट फॉर 2 मिनट्स అన్ని వచ్చేసేసినారు వారు మీ క్లాసా ఉందా వేడు చాపే హలో గుడ్ మార్నింగ్ టు ఎవరీబడి గుడ్ మార్నింగ్ సార్ 15 మినిట్స్ ఇస్ టైం ఓవర్ బికాజ్ ఆఫ్ ది రైన్ ఇస్ ద ఫాలింగ్ దేర్ నౌ ఇక్కడ వర్షం పడుతున్న కారణంగా 15 నిమిషాలు లేట్ జరగడం జరిగింది ఓకే Today, previous was the chapter. The name was the sound. Remaining, the chapter I was forgetting one subtopic as the nasal box or vocal cords have the functioning. What they have to work in your throat or. इतर मानो last class लो nasal vocal box गुरीच मानो check कुना. अपना vocal cords अने 20 भी. Yes sir. What is the function of the vocal cords and how they have the structure? As a present in the nasal cord etla untundi aneka structure nirmanam gurinchi manu kodiga akkada forgot marchipoyam today discuss the same topic and has the message the new introduction of the message okay here all of you look at the picture figure 10 page number 69 okay Anatomy of the larynx. Larynx has the vocal box. It has present the so many parts are there. Are there mentioned as the coincide of the nasal canal and has the food canal. अंते स्वास्थ्य व्यवस्था को मानो आहार व्यवस्था को रेंडु coincide ने 20 भाग में इकड़ मानो larynx का चलता है. अतः मतलब ने माय रेंडु कोड़ा parts अन्य कोड़ा वक्ते जोड़ा coincide इंटे. It's the main part of the epiglottis. This part is the differentiation. To separate it with the food canal and the respiratory canal. ఇక్కడ ఏది మనకు సెపరేట్ చేస్తుంది ఎపిగ్లాటిస్ అనేటువంటిది రెండిటిని కూడా సెపరేట్ చేస్తుంది. When you take food, they cannot have to the following to the nasal and have to the respiratory canal to the food canal. అది ఆహారాన్ని లోపలికి పోనికోకుండా ఎపిగ్లాటిస్ అనేటువంటిది ఫంక్షన్ అనేటువంటిది. It is the main important part and they have to do the type of the work. In the same topic. Human beings produced by the sound. How they was produced and which part is the mainly important of in this the vocal box. Manaku vocal box anetundi danlo manamu human beings are they produced by the sounds. Manamu manavulu antunnaral shabdalu utpatti chestunnara leda. Yes. All of the human beings are produced by some of the noises and some of the music and some of the any of the sounds manamu rakrakalaitundi shabdalu chestu untamu sangeethaanni manam vinipistu untamu rakrakalaitundiga manamu pani chestu untamu at the same time which part was the have to contents in the vocal box have to instrument the parts of there in the inner throat mana gontulo oka mukhyamainatundi bhagamu manaku pratyekanga akada useful ga untundi dani yokka nirmanamu how they have the structured and what type of the functioning to producing the noise manamu శబ్దాన్ని ఉత్పత్తి చేసేటప్పుడు దాని యొక్క ఎట్లా విధంగా మనకు కండిషన్స్ ఏ విధంగా ఉంటాయి ఎట్లా దాన్ని యూజ్ చేస్తాము దాని యొక్క ఇంపార్టెన్స్ ఏమి అనే దాని గురించి మనం ఇక్కడ చెప్పుకుంటాం ఇది ఫిగర్ 9 యు హావ్ టు అబ్జర్వ్ ద టూ సర్కిల్ టైప్ ఆఫ్ ద వోకల్ కార్డ్స్ హావ్ ద ప్రెజెంట్ హావ్ ఇన్ ద పిక్చర్ మీ టెక్స్ట్ బుక్ లో టూ వోకల్ కార్డ్స్ అనేటువంటి సర్కిల్ గా ఉన్నటువంటి వాటి మనం ప్రెజెంట్ చేసి చూసాం వన్ వోకల్ కార్డ్ ఇస్ హాస్ ద ఓపెనింగ్ అండ్ అనదర్ వాస్ ద వెరీ నియరెస్ట్ ఆఫ్ ద క్లోజింగ్ అంటే మొదటిది ఇక్కడ ఓపెన్ గా ఉంది రెండోది ఇక్కడ చాలా దగ్గరగా ఉంది దేర్ ఇస్ నో స్పేస్ ఆర్ ద డిస్టెన్సెస్ బిట్వీన్ ద ఈచ్ అదర్ ఒకదానికొకటి మధ్య ఎటువంటి స్థలం లేకపోకుండా అవి దగ్గరగా ఉన్నాయి ద టూ వోకల్ కార్డ్స్ ఇస్ మేడ్ అప్ ఆఫ్ ద టూ మస్కులర్ యాజ్ ద లింగ్మెంట్స్ లింగ్మెంట్స్ మీన్స్ రెండు కండర తంతువులను లింగ్మెంట్స్ అంటాం అర్థమైందమ్మా రెండు మస్కులర్ కండలర్స్ కండర తంతువులు అనేటువంటి ఒకదానికొకటి బాగా దగ్గరగా ఉన్నటువంటి నిర్మాణంగా రెండు కనబడుతూ ఉన్నాయి వన్ హాస్ ఓపెన్ అండర్ వన్ ఇస్ ద క్లోజ్డ్ ఓపెన్ అండ్ క్లోజ్డ్ టు ద కంట్రోల్ ఆఫ్ యువర్ థ్రోట్ ఫంక్షనింగ్ అవి రెండు కూడా మనం ఓపెన్ చేయడము తర్వాత క్లోజ్ చేయడం అనేటువంటిది కంట్రోల్డ్ ఫంక్షన్స్ ఆన్ డిపెండ్ అపాన్ యువర్ థ్రోట్ మన గొంతు యొక్క నిర్మాణం మీద అది కంట్రోల్ చేయడానికి మూసివేయడానికి తెరవేయడానికి అనుకూలంగా అవి మన కంట్రోల్లో ఉంటుందిగా మనం చెప్పుకోవచ్చు అన్నమాట వోకల్ కార్డ్స్ యాజ్ స్ట్రైట్లీ అరౌండింగ్ ది డ్యూలీ బ్రీతింగ్ టు అలో ఎయిర్ ఇన్ టు ద లంగ్స్ మనం ఏం చేస్తుంటాము ఇక్కడ రెస్పిరేటరీ సిస్టమ్ లో దేర్ ఆర్ టూ ప్రాసెస్
ఇన్హేల్ అండ్ ఎక్సెల్ ఇన్హేల్ అంటే ఉచ్ఛ్వాసం ఎక్సెల్ అంటే నిశ్వాసం విచ్ ఇన్హేల్ మీన్స్ టు అవుట్వర్డ్స్ ఆఫ్ ద ఎయిర్ టు బ్రీతింగ్ విత్ హెల్ప్ ఆఫ్ ద లంగ్స్ బయట పరిసరాల్లో ఉన్నటువంటి గాలిని ఊపిరితిత్తుల సహాయంతో లోపలికి పీల్చుకునేటువంటి దాన్ని ఇన్హేల్ అంటాం అర్థమైందమ్మా ఎక్సెల్ అబ్జార్బింగ్ ద ఎయిర్ విత్ ఆక్సిజన్ and we have to releasing the carbon dioxide nitrogen and the humidity of the relaxed into the exhale process manam exhale em chestamo carbon dioxide no another air components migda vayulo unnatundi konni amsalanu humidity ante gaali lo unnatundi temanu kuda manam release chestam that is called as the process name is called as the exhale ante inhale and exhale exhalation one by one to simultaneously they have to use the process of the respiratory system lo ee rendu kuda manam one by one manamu chestu untam at the same time in the exhale ante bayati gaali odileta appudu manam em chestamo they have processing of the to vocal cords in the time there was the producing some of the noise manam bayati gaali odileta appudu manam em chestamo vocal cords meediki హైలీ ప్రెజర్ గా మనం ఎప్పుడైతే వదులుతామో అక్కడ మనకు సౌండ్స్ అనేటువంటిది ప్రొడ్యూస్ అవుతాయి అంట సో ఫస్ట్ పిక్చర్ దే హావ్ ద వోకల్ కార్డ్స్ వాస్ సమ్ ఆఫ్ ది ఓపెన్ హావ్ ద సమ్ ఆఫ్ ది హావ్ ద ఓపెనింగ్ ఆఫ్ ద కండిషన్ మనకు ఫస్ట్ వోకల్ కార్డ్స్ అనేటి ఓపెనింగ్ కండిషన్స్ లో ఉన్నాయి కాబట్టి దే కెనాట్ ప్రొడ్యూస్ ఎనీ నాయిస్ ఆర్ సౌండ్స్ ఇన్ ద పిక్చర్ ఆఫ్ ద వన్ సర్కిల్ హాస్ ద లింగ్మెంట్స్ ఆఫ్ ద వోకల్ కార్డ్ ఫస్ట్ కార్డ్ అనేటువంటిది మనకు పిక్చర్ లో సౌండ్స్ అనేటువంటి ప్రొడ్యూస్ చేయడానికి ఉపయోగపడదు అట్ ది సెకండ్ వోకల్ కార్డ్ టు కంట్రోల్ టు క్లోజెస్ట్ ఆఫ్ ది నియర్ దే కెనాట్ హ్యావ్ ద స్పేస్ అట్ ది సేమ్ టైమ్ టు బ్లోయింగ్ ఆఫ్ ద ఎయిర్ అండ్ హ్యావ్ ద స్పెసిఫిక్లీ స్పీడ్లీ ఆఫ్ త్రూ పాసింగ్ ఆఫ్ ద వోకల్ కార్డ్స్ వెన్ ద టైమ్ దే హావ్ ప్రొడ్యూస్ సమ్ ఆఫ్ ది నాయిసెస్ అంటే ఇక్కడ ఏమి మనం ఊపిరితిత్తుల ద్వారా గట్టిగా గాలిని వోకల్ కార్డ్స్ మూచి ఉంచినప్పుడు మనం గాలి వదిలినట్లయితే అక్కడ నుంచి మనకు వోకల్ కార్డ్స్ అనేటువంటిది వైబ్రేటింగ్ అవుతాయి వైబ్రేటింగ్ అయినప్పుడు అక్కడ ఆ ప్రొడ్యూస్ అయినటువంటి సౌండ్ ని మనం చెవుల ద్వారా చెప్తున్నారు ఇక్కడ మనకి ఏం చెప్తున్నారంటే వోకల్ కార్డ్స్ ఏ సందర్భంలో ఇన్ విచ్ కండిషన్ ది హావ్ ప్రొడ్యూసింగ్ ది నాయిస్ ఇన్ విచ్ కండిషన్ ది హావ్ నాట్ ప్రొడ్యూసింగ్ ది నాయిస్ సో సెకండ్ కండిషన్ ది హావ్ దేర్ ఇస్ నో డిస్టెన్సెస్ బిట్వీన్ ద వోకల్ కార్డ్స్ there is the closest and nearest there is no places at the time they are blowing the air the vocal cords are producing the sound and ikkada cheptunnaru eppudaithe manam moosi untamo appudu manam blowing chestamo appudu maatrame manaku shabdam anetundidi vinapadutundi antadu so in your house or classroom anyhow you take one chocolate paper put on your mouth nearest of the lips and have to blowing the air very pressurely and highly when the chocolate paper was vibrating when the sound was as a producing to this in your ears mana em cheptam ante oka chocolate paper teeskoni pedal baaga daggiraga unchi itla mana gattiga gaali oodinatlayite appude em avutundi manaku chocolate paper lo holes ekkada undavu kabatti akkada unna passing kavadaniki air povadaniki ledu kachithanga daniki obstacles aatankanga chocolate paper untundi kabatti they are producing the vibrate they are immediately vibrating and they have produced some of the noise akkada manaku chocolate paper ante untidi vibrate avutundi vibrate ayinappudu manaku noise anetundi produce avutundi aa yokka noise ni manamu ikkada ears dwara manamu vinagalugutamu ani cheppi it is the some of the is a best example to take one chocolate paper put on your mouth nearest of the lips and blowing of the air at the same time the vibrating the chocolate paper when have the producing some of the noise this noise was hearing to reach in your ears akkada manu shabdani baaga manamu vinagalugutamu aithe all human beings manushulanta kuda vocal cords are equal or as any differences okay all human beings are individual differences have there man and woman akkada manushullo kuda rakakaranaatiyattu bhedalu unnai anteena akkada manu em cheptu untamo some boys are very long and some boys are very short and some boy was very fat and some boy was very taller ఇక్కడ మనకు మనుషుల్లో కూడా క్లాస్ రూమ్ లో కూడా పిల్లలంత ఒకే రకంగా ఉంటారా నో దేర్ ఇస్ ఆల్ ద షేప్ ఆఫ్ ద ఇండివిజువల్ డిఫరెన్సెస్ అండ్ ద పార్ట్స్ ఇస్ ఆల్సో యాజ్ ద ఇండివిజువల్ డిఫరెన్సెస్ వ్యక్తుల్లో కూడా మనం ఏం చెప్తూ ఉంటామో రకరకాలైనటువంటి భేదాలు ఉంటాయి షేప్ లలో మనం ఏ విధంగా ఉంటాయో సైజెస్ లో కూడా అలాగే భేదాలు ఉంటాయని చెప్పి డూ యూ నో మీకు ఒక విషయాన్ని కూడా మనం ఇక్కడ విషయాన్ని తెలుసుకోవాలా దాన్ని మీరు తెలుసుకోవాలని కూడా చెప్తున్నాం లెంగ్త్ ఆఫ్ ది వోకల్ కార్డ్స్ ఈజ్ ఇన్ మెన్ ఆఫ్ ద నియర్లీ 20 మిల్లీమీటర్స్
साधारण जेंट्स यंग एज अंटे प्यूबरिटी मेंस मिलीमीटर्स ऑफ द लेंथ हैज प्रेजेंट इन वोकल कॉर्ड्स इन द नेसल बॉक्स वोकल बॉक्स मन को वोकल बॉक्स टू नेसल कॉर्ड्स वोकल कॉर्ड्स 20 मिलीमीटर्स प्यूबरिटी ऑफ द यंग मेन బాగా అభివృద్ధి చెందినటువంటి పురుషుల్లో ఎంత ఉంటుంది అక్కడ మెజర్మెంట్ అంటే 20 మిల్లీమీటర్స్ ఉంటుంది అంటున్నాడు అట్ ది సేమ్ టైం యంగ్ ఉమెన్ హస్ ప్రెజెంట్ ఇన్ ద లెస్ దన్ 5 మిల్లీమీటర్స్ 5 మిల్లీమీటర్లు తక్కువగా ఉంటుంది అంటే వాట్ ఇస్ దట్ మీనింగ్ 15 మిల్లీమీటర్స్ హస్ ఓన్లీ ప్రెజెంట్ ఇన్ ద యంగ్ ఉమెన్ ఇస్ ద వోకల్ కార్డ్స్ హస్ ప్రెజెంట్ ఇన్ ద నేసల్ బాక్స్ మనకు ఇక్కడ వోకల్ కార్డ్స్ అనేటువంటి ఇది స్త్రీలలో మహిళల్లో బాగా అభివృద్ధి చెందినటువంటి స్త్రీల్లో ఎంత ఉంటుంది అంటున్నాడు 15 మిల్లీమీటర్స్ మాత్రమే ఉంటుంది అంటే 5 మిల్లీమీటర్స్ ఇస్ లెస్ దాన్ యాస్ ద ప్యూబర్టీ ఆఫ్ ద మెన్ అని కూడా అంటారు ఇది సేమ్ వే ఇది నాట్ యాస్ ద పీపుల్ చిల్డ్రన్స్ ఇస్ ఆల్సో హ్యాస్ ద వెరీ డిఫరెన్సెస్ యాస్ ద మెజర్మెంట్ ఆఫ్ ద వోకల్ కార్డ్స్ పెద్దవారిలో కూడా మనకు వ్యత్యాసం ఎట్లాగా ఉంటుందో అదే మాదిరిగా చిన్నపిల్లల్లో కూడా అదే విధంగా వ్యత్యాసం ఉంటుంది డిఫరెన్షియేషన్ ఉంటుంది అని చెప్పి మనం ఇక్కడ చెప్తున్నాడు అంతే కదా పెద్దవారిలో ఆల్ ఆర్గాన్స్ ఆర్ హ్యావ్ టు ద వెల్ డెవలప్డ్ ఇన్ ద ప్యూబర్టీ ఆఫ్ ద మెన్ అండ్ చిల్డ్రన్స్ హ్యాస్ ద హ్యాస్ నాట్ యాజ్ ద వెల్ డెవలప్డ్ అండ్ ఇట్స్ కేస్ ఆఫ్ ద ఈస్ హ్యాస్ టు హెల్ప్ టు నాట్ యూ ఆర్ గ్రోయింగ్ స్టేజ్ సో ఇ కెనాట్ హ్యాస్ ద వెల్ డెవలప్డ్ ద ఆర్గాన్స్ చిన్నపిల్లల్లో అటువంటి డెవలప్మెంట్స్ అనేటువంటిది ఉండదు కాకపోతే వోకల్ కార్డ్స్ యాజ్ ద స్మాలెస్ట్ యాజ్ ద as the measurement is the least measurement so they have to produce the noise is the very highly the pitch is the very high andukosame chinna pillalu shabdam anetundi baaga gattiga spashtanga vinapadutu unnatlayite pedda varlu atundi shabdam vinapadadu ani cheppanu ikkada cheptanu so in this topic another is the subtopic is the propagation of the sound propagation of the sound is as the topic is as of completely I have told in the previous class propagation means traveling through the have to one place to another place they have to moving which is called as the propagation propagation ante kadalika movable resistance as one place to another place oka chotu nunchi maroka chotiki povadaniki poyetavanti madhyamanne manam ikkada traveling ga manam propagation ga manam ikkada cheptunnam so in your textbook matter around us they have to deeply discuss about the in your surrounding environments how many states now they have to available as the matter పదార్థము అనేటువంటిది అక్కడ మీకు ఒక చాప్టర్ లో బాగా డీప్ గా డిస్కస్ చేసుకుంటాము అయితే ఇక్కడ మనకు ఒక సింబాలిక్ గా కొంత చెప్పుకోవడానికి మనం ఇక్కడ దీంట్లోకి వెళ్ళిపోతాం అన్నమాట వాట్ ఈస్ ద మ్యాటర్ అండ్ మ్యాటర్ హౌ మెనీ స్టేట్స్ హాస్ దేర్ అవైలబుల్ ఇన్ అవర్ సరౌండింగ్స్ అన్నప్పుడు మ్యాటర్ ఈస్ ద స్మాల్ స్టీవీ పార్టికల్స్ ఆఫ్ దేర్ దే ఆర్ కంబైనింగ్ విత్ ఈచ్ అదర్ దే ఆర్ బాండింగ్ విత్ అదర్ డిపెండ్ అపాన్ దేర్ ఇంటర్నల్ లింక్స్ అక్కడ పదార్థం అనేటువంటిది అనే చిన్న చిన్న ప్రమాణాల చేత పదార్థం అనేది రేణువుల చేత బంధింపబడి ఉంటుంది అది అక్కడ ఏమవుతుంది అది వివిధ రేణువుల చేత ఉండి అది ఏమవుతుంది అది ఒకే రకమైనటువంటి పదార్థం లేదా వివిధ పదార్థంగా ఉంటుంది అది వివిధ రూపాల్లో మనకు లభ్యమవుతుంది దే హావ్ టు అవైలబుల్ ఇన్ యువర్ లొకాలిటీ ఆర్ ఎన్విరాన్మెంట్ డిఫరెంట్ స్టేట్స్ అది వివిధ స్థితుల్లో లభ్యమవుతుంది అని చెప్పుకోవచ్చు దేర్ ఆర్ హౌ మెనీ స్టేట్స్ హావ్ దేర్ ఇన్ బ్యాటర్ ఇన్ అవర్ సరౌండింగ్ దేర్ ఆర్ త్రీ టైప్స్ ఆర్ ఓన్లీ హావ్ అవైలబుల్ ఇన్ ద మ్యాటర్ ఇన్ అవర్ సరౌండింగ్స్ మన పరిసరాల్లో మూడు రూపాల్లో మాత్రమే లభ్యమవుతుంది ఇట్ ఈస్ కాల్డ్ యాజ్ ద సాలిడ్స్ అండ్ లిక్విడ్స్ అండ్ గ్యాసియస్ స్టేట్స్ ఉన్నటువంటి రేణువులు ఎట్లా ఉంటాయి దగ్గర దగ్గరగా బంధింపబడి ఉంటాయి అంతేకాకుండా ఇవి ఏమవుతాయి అవి వాటి బాండింగ్స్ అనేటివి కూడా చాలా దగ్గరగా ఉంటాయి కాబట్టి వాటి మధ్య స్పేస్ అనేటువంటిది లేకపోకుండా దేర్ ఇస్ నో స్పేస్ ఆఫ్ ద స్మాల్ టీనీ పార్టికల్స్ ఆఫ్ ద సాలిడ్ స్టేట్స్ ఆఫ్ ద మ్యాటర్ ఆ యొక్క సాలిడ్ స్టేట్ లో ఉన్నటువంటి మ్యాటర్ లో మనకు డిస్టెన్స్ అనేటువంటిది ఎక్కువగా ఉండదు చాలా క్లోజ్ నియరెస్ట్ గా ఉన్నటువంటి పార్టికల్స్ అన్ని కూడా ఉంటాయని చెప్పుకుంటాం సో సౌండ్స్ ఇక్కడ సాలిడ్ స్టేట్ అయిపోతానే ఉంటుంది లిక్విడ్ స్టేట్ ద లిక్విడ్ ఈస్ దేర్ ఆర్ త్రూ పాసింగ్ ద హయ్యర్ స్టేజ్ టు ద డౌనింగ్ స్టేజ్ ఇక్కడ మనం ఏం చెప్తామంటే ఇక్కడ పైన అప్పర్ స్టేజ్ లో నుంచి లోయర్ స్టేజ్ లోనికి పోవడం దాని యొక్క ప్రిన్సిపల్స్ గా మనం లిక్విడ్స్ అని చెప్పుకుంటాం అంటే ఏమని ఎక్కువగా ఉన్నటువంటి ఎత్తులోనికి లిక్విడ్స్ వేసినట్లయితే తక్కువ ప్లేస్ లో ఉన్నటువంటి కింద ప్లేస్ లోనికి డౌనింగ్ బట్ డౌన్వర్డ్స్ లోనికి ఫాలో అప్ అవుతుంది దిస్ ఇస్ ద ప్రిన్సిపల్ ఆఫ్ ద లిక్విడ్స్ అండ్ అనదర్ వన్ ఇస్ ద లిక్విడ్స్ మ్యాటర్ దట్ ఎనీ పార్టికల్స్ యాజ్ టు కంబైండింగ్ దేర్ ఇస్ ద సమ్ ఆఫ్ ద నియరెస్ట్ సమ్ ఆఫ్ ద
వెరీ స్మాలెస్ట్ నియరెస్ట్ అంటే తక్కువ దూరం మాత్రమే బంధింపబడి ఉంటాయి కాబట్టి లిక్విడ్స్ అనేటువంటి ఏం చేస్తాయి పార్టికల్స్ ఒకదాని మూవబుల్ డిస్టెన్స్ కొద్దిగా కదలడానికి అనుకూలంగా అవి ఉంటాయి కాబట్టి లిక్విడ్స్ అనేటువంటిది యూ హ్యావ్ పుట్ ఆన్ ఆన్ ద బీకర్ యూ షేప్ ఈస్ ద బీకర్ షేప్ అండ్ యూ హ్యావ్ టేక్ యూ టేక్ ద టెస్ట్ ట్యూబ్ షేప్ ఈస్ ద టెస్ట్ ట్యూబ్ షేప్ ఏ దేంట్లోకి మనకు వేసినట్లయితే ఆ దాంట్లోకి మనకు కనబడుతుంటాయి మనం చెప్పు And another one is the gaseous state. Gaseous state means in our air. Air is the component of the mixture. Antena gali anegra kaana atvanti vayula mishramam. Andulo here there are so many substances or components have there and carbon dioxide, nitrogen and there are so many have the and some of the percentage of the humidity is also present there. Kontha humidity kuda andulo ni kontundi. These are all the three states of the matter. The characteristics and the principles have they have discussed in this paragraph but propagation in the solid state how to have the propagation sound in solid state the two girls are take the two boys are two girls take one wooden piece oka chakka karran teeskoni one end of the boy put on the ear and another one boy they have do such type of the work నిట్టింగ్ ఆర్ నాకింగ్ ఆర్ స్ట్రైకింగ్ కొట్టడం కానీ కట్టడం కానీ లేదా దాన్ని ఏదన్నా కానీ చేసినట్లయితే అందర్ ఎండ్ వాజ్ ద బాయ్ పుట్ ఆన్ ద హియర్ దట్ బాయ్ వాజ్ హియరింగ్ నాయిస్ వాజ్ యాజ్ అ క్లారిటీ దే వాజ్ సస్టైప్ ఆఫ్ దీన్ ద సెకండ్ కండిషన్ అక్కడ ఏం చెప్తాడు రెండో వైపు ఉన్నటువంటి వ్యక్తి కొట్టినప్పుడు వచ్చినటువంటి శబ్దాన్ని వినగలిగినట్లుగా అతను కూడా అద్దరు చేస్తాడు ఎస్ యూ హ్యావ్ టు దట్ టైప్ ఆఫ్ ద వర్ యూ హ్యావ్ ద నాక్డ్ ద అనదర్ ఎండ్ ఆఫ్ ద స్టేజ్ అని చెప్పి చెప్పగలుగుతాడు సో ప్రాపగేషన్ ఆఫ్ ద సౌండ్ through the as the solid state of the example is the wooden plate or wooden table or wooden stick chakka kara dwara na kani chakka table dwara aina kani manamu propagation jarigindi ani cheppadaniki manam example ga manam mundu class lo cheptunnam another one is the propagation of the sound to the liquid state of liquid state of the water so here take two tumblers and one boy was take the two stones and strike them each other and open air conditions oka pillavaadu em chestunnadu rendu raallu teeskoni baita strike chesta avadaniki oti noise anatundidi vinapadutu vachindi and the second condition the boy was put on the as a full in the bucket or beaker or tub oka em chestunnadu baaga nimpabadetundi bucket loniki rendu chethulu kuda lopala unchi strike them each other and put the ear and hearing the noise the vibrating the they have strike them each other stones rendittu kuda manam chetho kottam stones em avutundi producing the noise akada manaku sound anattu vinapadutundi aa ikka chevi pettabudu em avutundi aa chevi degariki reach avutundi so conclusion em cheptundi ikkada propagation of the sound they have to through the passing of the liquid state of the water drava sthitilo unnatundi water dwara kuda manaku sound anattu produce ayindi manaku kuda cheptunnaru and another one is the propagation of the sound is the air మనకు అట్మాస్ఫియర్ మనకు వాతావరణంలో గాలి ద్వారా కూడా మనం వస్తుందా లేదా అని చెప్పడం కోసం ఏం చెప్తామంటే త్రూ ద కమ్యూనికేషన్ వన్ బాయ్ టీచర్ వాజ్ టీచింగ్ దట్ లెసన్ ఆల్ ద స్టూడెంట్స్ వాజ్ హియరింగ్ అండ్ హ్యావ్ లర్నింగ్ దిస్ మెసేజెస్ వాట్ ఈస్ ద హ్యాస్ ద టోల్ ద హ్యావ్ ద టీచర్ దిస్ మెసేజ్ అంతేనా తరగతి గదిలో ఉపాధ్యాయుడు చెప్పేటువంటి పాఠాన్ని మనం ఎట్లా వింటూ ఉన్నామో హౌ టు హ్యావ్ రీచ్ ఇన్ యువర్ ఇయర్స్ గాలి ద్వారానే వస్తుంది కాబట్టి సో ఇట్ ఈస్ ద కంఫర్టబిలిటీ ప్రాపగేషన్ ఆఫ్ ద సౌండ్ to through the air atmosphere through passing of the students mana gali dwara kuda prayanam chestundani cheppi manaku ikkada prove ga manu ruju cheyach anamata so in they have the three states of the solid state and liquid states and gaseous states and the three states they have to propagate in the same principle was showing they has the sound ikkada anuko sound anetundi mood states lo kuda manaku propagate traveling avutundi ani ikkada prove cheyach anamata ఓకే మలాఫి ఆర్ అండర్స్టాండ్ మై పాయింట్ అమ్మా ఇన్నప్పుడు అర్థమవుతుందా yes sir ఓకే నెక్స్ట్ వితౌట్ మీడియం ప్రాపగేషన్ ఆఫ్ ద సౌండ్ యాస్ పాసిబుల్ ఆర్ నాట్ ఇక్కడ ఏం చెప్తున్నాడు వితౌట్ మీడియం మీడియం మీన్స్ yesterday I am told you take one glass of the water and put on the a tablespoon of the sugar and have a stirring with the glass rod ఒక గాజు గ్లాస్ లో తీసుకొని మనము కాపర్ క్రిస్టల్స్ కానీ తర్వాత కాపర్ తర్వాత షుగర్ సాల్ట్ క్రిస్టల్స్ కానీ తీసుకొని
మన స్టీరింగ్ విత్ రాడ్ తో కలిపినట్లు ఏమవుతుంది దే ఆర్ గ్లోబలీ ఎక్స్‌ప్లోజింగ్ టు డిజాల్వ్ ద వాటర్ అండ్ హావ్ టు ప్రిపేర్ ఏ షుగర్ సొల్యూషన్ అక్కడ మనం ద్రావణాన్ని తయారు చేసుకోవచ్చు సో ఇన్ దిస్ సొల్యూషన్ వాటర్ ఇస్ ద మీడియం అక్కడ మనం ఏం చెప్పుకోవచ్చు వాటర్ ని ఫర్ ఎగ్జాంపుల్ గా మీడియం గా మనము చెప్పుకోవచ్చు ఇన్ దిస్ సేమ్ వే మీడియం మనము లేనట్లయితే యాజ్ ప్రాపగేషన్ టు యాజ్ ఈజీలీ ఆర్ నాట్ యు హావ్ టు ద డు దే హావ్ ద వర్క్ యాక్టివిటీ ఇన్ దిస్ చాప్టర్ ఇక్కడ మనం ఏం చెప్తున్నారంటే ఒక చిన్న ఎక్స్‌పెరిమెంట్ కూడా చేసి మనం చూడొచ్చు అని చెప్పి చెప్తున్నాడు సో ఇక్కడ మనకు వితౌట్ ఎయిర్ వితౌట్ ఎనీ మీడియం దే కెనాట్ ప్రాపగేట్ ఇన్ ప్రిన్సిపల్ టు హావ్ ద సౌండ్ ఇక్కడ మీడియం అనేటువంటిది లేకపోయినట్లయితే ఇక్కడ ప్రాపగేషన్ అనేటువంటి జరగదు అనడానికి కూడా వచ్చిన యాక్టివిటీని కూడా ఇక్కడ మనం చేయడము జరిగింది యు టేక్ వన్ ప్లాస్టిక్ టబ్ ఆర్ ఎనీ ఆర్ బీకర్ హై వాల్యూమ్ ఆఫ్ ద సెల్ ఫోన్ పుట్ ఆన్ దేర్ అండ్ లిడ్ as the top of the lid put down on the beaker oka tub nu teeskoni leda beaker nu teeskoni baaga volume ga unnatvanti oka dani cell phone andulo unchinatlayite mootha musinatlayite em avutundi akkada manaku sound anatvanti di produce avutundi ear cell phone nunchi dani manu vinnatlayite you have to reach in your ear manam chevin danni vinagalugutam but suppose you have to remove the ear but you cannot easily to remove the ear to the bottle galini bottle lo nunchi teeyadam anta easy kaadu అయితే దే హావ్ టు ద వాక్యూమ్ మిషనరీస్ అంటే గాలి తీసేటువంటి యంత్రాల ద్వారా గాలిని తీసేసి పుట్ ఆన్ ద హై వాల్యూమ్ ఆఫ్ ద సెల్ ఫోన్ అండ్ యూ హావ్ టు హియరింగ్ ద నాయిస్ దే కెనాట్ హియర్ ఎనీ రీచ్ ఇన్ యువర్ ఇయర్ అక్కడ మనం గాలిని తీసేసినటువంటి దానిలో టబ్లోనికి మనము సెల్ ఫోన్ ఉంచినట్లయితే అక్కడ మనకు సౌండ్స్ అనేటువంటి ప్రొడ్యూస్ కావు ఆ యొక్క సౌండ్స్ అనేటువంటి మన చెవి వినలేదు సో దే హావ్ ద కన్క్లూజన్ ప్రాపగేషన్ ఆఫ్ ద సౌండ్ నీడ్స్ మీడియం ఇస్ ద మోస్ట్ ఇంపార్టెంట్ ఇక్కడ మీడియం అనేటువంటిది ముఖ్యంగా మనకు చాలా అవసరం అని దాన్ని మనం ఇక్కడ చెప్పుకోవచ్చు దిస్ ఈస్ ద ప్రాపగేషన్ ఆఫ్ ద సబ్ టాపిక్ ఆల్రెడీ హావ్ టోల్డ్ బ్రీఫ్లీ ఐ హావ్ టు రిమెంబరింగ్ ఇన్ దిస్ హావ్ టు ద యాక్టివిటీస్ హియర్ Hear the structure of the eardrum. So, all men are as the social animals and chepkuna mai. Manushulanta kuda సాంఘికమైన వ్యక్తులు ఇస్ ద పాజిటివ్ అప్రాక్సిమేట్ బిహేవియర్ త్రూ ద కమ్యూనికేటెడ్ విత్ ద ఓరల్ కమ్యూనికేషన్ మనుషులంతా కూడా ఎట్లా మనం కమ్యూనికేట్ చేస్తాం మనము ఒకరితోనొకరు మాట్లాడడం ద్వారా సంభాషించడం ద్వారా మనం ఏం చేస్తాం మనము ఒకరితోనొకరు షేర్ చేసుకుంటూ ఉంటాం త్రూ ది హెల్ప్ ఆఫ్ ద కమ్యూనికేషన్ విత్ ద హెల్పింగ్నెస్ వాట్ టైప్ ఆఫ్ ద హెల్పింగ్నెస్ టు ద ప్రొటెక్ట్ ఫర్ హిమ్సెల్ఫ్ అండ్ ప్రొటెక్ట్ ఫర్ ఎనిమీస్ అండ్ షేరింగ్ విత్ ద డిజైర్స్ అండ్ ఫీలింగ్స్ అండ్ యూ హ్యావ్ టు ద ఫుడ్ కండిషన్స్ మన ఆహార అవసరాల కోసము శత్రువుల నుండి రక్షించుకోవడం కోసము తర్వాత మన భావాలను వ్యక్తి చేయడం కోసము మనం కమ్యూనికేషన్ అనేటువంటి ఇస్ ద మెయిన్ అండ్ మోస్ట్ ఇంపార్టెంట్ ఫర్ ద సోషల్ అనిమల్ సో సోషల్ అనిమల్ హ్యాస్ టు డైలీ టు కమ్యూనికేటెడ్ ఈచ్ అదర్ టు ద హ్యావ్ టు ద అనదర్ పర్సన్స్ ఒకరితో ఒకరంతా కూడా మనం కమ్యూనికేట్ చేసుకుంటూ మనం శబ్దాల్లో వినపడుతూ ఉంటాం అయితే in your how many organs are there sensation organs are there in your human body how many ennu unnai amma manaku sensation organs gyanendriyalu enni 5 sir 5 sir 5 5 sense organs are there all human body manavuni ka shariramlo 5 gyanendriyalu anetundi kachithanga unnai in the human all human yes, beings sir. They have to the important of the organ is the first eye kannu anetundi mukhyamaina gyanendriyam ga nenu cheptunte rendavadi edi ear ear is the most important of the sense organ antena chevulu undi kannu lekapoyinatlayite there is no communicated each other successfully as 100% we have to sharing with the feelings and have to the desires mana korikalu gaani edaina bhavalu vyaktam cheyalante oka kannu undanta maatrana saripodu chevulu undali at the same time simultaneously ears and have the other one is the tongue
teeth, skin. ఇవన్నీ కూడా ఏవి ఒకదాంతో ఒకటి ఉన్నట్లయితే మనము కమ్యూనికేట్ చేయొచ్చు. లాంగ్వేజ్ కూడా మనం బాగా కమ్యూనికేట్ చేసి మన డిజైర్స్ ని ఫీలింగ్స్ ని మనం అంతా కూడా షేర్ చేసుకోవచ్చు అని చెప్పి చెప్తున్నాం. సో హియరింగ్ ద ఇయర్ ఇస్ ద మెయిన్ ఇంపార్టెంట్ టు కమ్యూనికేటెడ్ టు ఈచ్ అదర్. సో ఇన్ దిస్ టాపిక్ ఇయర్ స్ట్రక్చర్ ఇస్ ద మెయిన్లీ ఇంపార్టెంట్ which part has to the producing the noise and have to the vibrating which part down which part have to the hearing to connect it with the mind. So in this topic ear is eardrum as a structure to study is the important is the necessary. అందుకోసమే ఈ పాఠంలో మనకి ఏం చెప్తున్నారంటే చెవి యొక్క నిర్మాణం ఏ విధంగా ఉంటుంది, అందులో ఏమేం పార్ట్స్ ఉంటాయి, వాట్ యొక్క ఫంక్షన్స్, what is the function of the ear parts, which part has the mainly to producing the noise and magnifying the noise is the important we will discuss in the structure of the ear. How the ear has the ear was to separated to three parts as the mainly important outer ear, middle ear and inner ear. There are two separated three parts as the mainly outer ear means bahya chevi velupuli chevi. We have to look appearance is a physically we have some sense organ to put on the eyes to showable as the part that is called as the outer part. Man kannalato manam chusinatlayite baaga kaspashtanga kanapadetatti nirmanaanni manam em cheptamo outer ear ga cheptam. This outer ear they have to locate just like as a funnel type of the ligament of the muscle. చూడడానికి మనకు ఒక వాడుక భాషలో లొడి అంటాం. దాని నిర్మాణంగా మనకు మెడల్ వెల్లల్పుగా ఉన్నటువంటి నిర్మాణము చూడటానికి అనుకూలంగా ఉన్నటువంటి ఒక మజిల్ టైప్ గా ఉంటుంది. దట్ ఈస్ కాల్డ్ యాజ్ అ కాండ్రిన్. ఇట్ ఈస్ నాట్ యాజ్ ఎ బోన్, ఎముక లాంటిది కాదు. అది ఒక మృదులాస్థి, ఒక రకమైనటువంటి మజిల్ నటి నిర్మాణం ఉంటుంది. కాబట్టి అది ఫనల్ షేప్ లో ఉంటుంది. అదంతా కూడా టు గ్రాస్పింగ్ టు అబ్జర్వింగ్ వాట్ హ్యావ్ అ సెన్సేషన్ టు హ్యావ్ టు అట్రాక్ట్ ద టు ఇయర్ డ్రమ్. అట్రాక్ట్ చేయడానికి అనుకూలంగా ఫనల్ టైప్ లో ఉన్నటువంటిది యొక్క ఔటర్ ఇయర్ గా మనం దాన్ని చెప్పుకోవచ్చు. అనదర్ వన్ ఈస్ టు ప్రొలాంగ్ ఇట్ ఇస్ ద షేప్ దట్ ఈస్ ద కోన్ షేప్ అండ్ టు హ్యావ్ టు ద అండ్ అట్ ది ఎండ్ ఆఫ్ దిస్ స్టేజ్ ఇట్ ఈస్ ద ఇయర్ డ్రమ్ అండ్ ఆడిటరీ కెనాల్ వాస్ ఇస్ ద కోనికల్ షేప్ వాస్ యాజ్ ప్రెజెంట్ ఇన్ ద పిక్చర్. ఇక్కడ మనం ఏం చెప్తున్నాము, ఔటర్ ఇయర్ అనేటువంటిది అట్లాగే ప్రొలాంగ్ అయ్యింది ఒక ఫనల్ షేప్ లోనికి. దాన్ని మనము ఆడిటరీ కెనాల్ అంటాం. కెనాల్ మీన్స్ such type of the cylindrical shape structure as that name is called as the canal. Paduga unnatundi nirmanaanni canal antamu. Auditable ga unnatundi structure ni auditory canals. The auditory canal first was the first end as the pinna and the last end was to attach to the ear drum. ఇక్కడ చివరి భాగాన ఇయర్ డ్రమ్ అనేటువంటి దాంతో అటాచ్ అయి ఉంటుంది. మొదటి దానిటువంటిది దాన్ని పిన్నాగా మనం దాన్ని గుర్తిస్తుంటాం. ఇయర్డ్రమ్ ఇస్ ద మెయిన్ ఇంపార్టెంట్, దాన్ని మనం చెవిలో కర్ణబేరిగా కూడా మనం ఇక్కడ చెప్పుకుంటాం. సో ఇయర్డ్రమ్ ఇస్ ద మెయిన్లీ ఇంపార్టెంట్ టు గ్రాస్పింగ్ టు సెన్సేషన్ అవుట్ ఆఫ్ ద అవుటర్ ఆఫ్ ద ఎన్విరాన్మెంట్. బాహ్య పరిసరాల్లో ఏవైనా కానీ కొన్ని కదలికలు జరిగినట్లయితే దాన్ని గ్రహించడానికి అనుకూలంగా ఇయర్డ్రమ్ అనేటువంటిది ఉపయోగపడుతుంది. ఇయర్డ్రమ్, వాట్ ఈస్ ద ఇయర్డ్రమ్? ఇయర్డ్రమ్ ఇస్ ద టు స్పెసిఫిలీ ది స్పేస్ విల్ ఆక్యుపైస్ ద వాక్యూమ్ to cover with the thin layer of the part that is called as the ear drum. Drum anedi etla cheptam manamu vacuum ga unnatundi nirmananiki small thin muscles a stretchable ga unnatundi cover tho kappabadi unnatlayite dan drum ga manamu gurtinchali. So here ear part was to stretchable of the muscle to cover with the vacuum, so that name is called as the ear drum. Ikkada manaku chevilo atvanti nirmanamlo kappabadi kabatti danni ఇయర్ డ్రమ్ గా మనం దాన్ని చెప్పుకుంటాం. దిస్ ఇస్ ద ఔటర్ పార్ట్ ఆఫ్ దిస్ ఇస్ ద ఔటర్ పార్ట్ ఆఫ్ ద ఇయర్ అండ్ దే హ్యావ్ టు అటాచ్మెంట్ ద ఫస్ట్ సైడ్ ఇస్ ద పిన్నా అండ్ లాస్ట్ సైడ్ త్రూ ద కెనాల్ పాసింగ్ అండ్ ఔటర్ సైడ్ ఆఫ్ ది హ్యావ్ టు అటాచ్మెంట్ దట్ పార్ట్ ఇస్ ద ఇయర్ డ్రమ్ అండ్ ఇయర్ డ్రమ్ ఇస్ ద ఓవర్ ఇస్ ద ఫస్ట్ ఔటర్ పార్ట్ అండ్ వాట్ ఈస్ ద మిడిల్ పార్ట్? మిడిల్ పార్ట్ ఆఫ్ ద ఇయర్ హ్యావ్ టు ఎక్స్ప్లెయిన్ నౌ. మిడిల్ పార్ they have the three canals.
three bones are there, a small part of the in the middle part. Madhya chevi anatomy nirmanamlo మూడు చిన్న ఎముకలు అనేటువంటి ఉంటాయి. వాటికి డిఫరెంట్ నేమ్ ఇస్ ద లేబరింగ్ విత్ ద డిఫరెంట్ నేమ్స్ మిలియస్, ఇంకస్ అండ్ స్టెపీస్. మిలియస్, స్టెపీస్ అండ్ ఇంకస్ హావ్ ఏబుల్ టు అండర్స్టాండింగ్ బై ప్రొనౌన్సియేషన్. అర్థమవుతుంది అమ్మాయి? ఇక్కడ మిడిల్ పార్ట్ ఆఫ్ ది ఇయర్ లో మనకు మూడు పేర్లు ఉన్నాయి. ఆ మూడు కూడా చిన్న చిన్న ఎముకల నిర్మాణాలు. ఫస్ట్ ని మెలియస్ అంటాము. That shape was hammer shape. Hammer means sutti. Manam chetto pattukoni dennaina strike chestu untam, beat chestu untam, hit chestu untam. Atvanti structure lo untundi ee yokka milius. Another one is the incus. Incus is a annual shape. Spherical shape would such type of they have the structure they have to depressing. Manaku spherical shape lo nirmanaanni manam ottinatlayite danni annual shape ga manam ikkada cheptuntam. Another one is the stepis. Stepis is the smallest bone of the three bones. మూడు ఎముకల నిర్మాణాలలో అతి చిన్న ఎముక ఏదంటే స్టెపిస్. ఓకే, ఆల్ ఆఫ్ ద హ్యూమన్ బాడీ ఇస్ ఎ స్కెలిటన్, ఏ స్మాల్ బోన్ యు ఐడెంటిఫై అన్నప్పుడు ఏం చెప్తాం మనము? స్టెపిస్ ఇస్ ద స్మాలెస్ట్ బోన్ ఆఫ్ ది అనటామికల్ స్ట్రక్చర్ ఆఫ్ ద స్కెలిటన్. మనం మన శరీర యొక్క నిర్మాణంలో అస్థిపంజరంలో చిన్న ఎముక ఏది అంటే చెవిలో ఉన్నటువంటి మూడు ఎముకల్లో is the smallest bone, the part, the name is called as the stepis. Sinem ka manmo chepto. The structure is the shape is stirrup shape. Stirrup means as a patti bonded with the lining, that name is called as the stirrup. Stirrup shape lo untundi ani cheppi manu ikkada cheptunnam. So amma cheppandi, stirrup shape ante patti shape lo unnatundi nirmanam, patti nirmananne stirrup shape ga manam ikkada cheppochu. Kabatti over the middle ear parts they have the located the three bones. Three bones has the three shapes and it has as the hammer shape and angular shape and stripped shapes, milius, incus and stepis. So the stepis bone has to connected with the inner ear. That means third ear, that name is called as the inner ear, to connect it with the oval window. Oval window anatvanti nirmanam tho stepis anatvanti di connect ayyabadi untundi. Oval window ekkada untundi? Oval window inner ear. Inner ear part was to starting with the part name is called as the oval window. Manaku oval window anatvanti di ekkada untundante third ear inner ear anatvanti part lo ప్రారంభంలో ఫస్ట్ లోనే ఉంటుంది ఆ యొక్క ఇన్నర్ ఇయర్ అనేటువంటి పార్ట్ లో. అది దేంతో కనెక్ట్ అయి ఉంటుంది? అది స్టెపిస్ అనేటువంటి స్మాల్ బోన్ తో అది కనెక్ట్ అయి ఉంటుంది అనమాట. ద ఓకల్ విండో వాజ్ ద సర్ఫేస్ ఆఫ్ ద ఏరియా 1/28 పార్ట్ ఆఫ్ ద క్వాంటిటీ ది హ్యావ్ ఆఫ్ ద స్టెపిస్. స్టెపిస్ అనేటువంటిది చిన్నది, దానిలో 1/28 పార్ట్ ఆఫ్ ద ఓకల్ కార్స్ ఓకల్ ఓవల్ విండో అంటే ఏమని చెప్పుకోవచ్చు మనము? దానికంటే 20 భాగం చిన్నదిగా ఉంటుంది. అంటే చాలా తక్కువ, లో క్వాంటిటీ ఆఫ్ ద పార్ట్ ఈస్ ద ఇయర్ ఓకల్ విండో. ఓకల్ ఓవల్ విండోలో మనం చెప్పుకోవచ్చు. ఇక్కడ ఇయర్ డ్రమ్ అనేటువంటిది పెద్దగా ఉంటుంది, స్టెపిస్ అనేటువంటిది చిన్న ఎముక. ఆ చిన్న ఎముక యొక్కలో 1/28 పార్ట్ ఆఫ్ ద ఓవల్ విండో హ్యాస్ ద ప్రెజెంట్ ఇన్ ద ఇన్ క్వాంటిటీ. ఇక్కడ పరిమాణంలో తక్కువగా ఉంటుందని చెప్పుకోవచ్చు. అట్ ది సేమ్ టైమ్ the vibrations increasing 30 to 60 times. అర్థమవుతుందా అమ్మాయి? 30 నుంచి 60 రెట్లు పెద్దదిగా చేసేటువంటి మ్యాగ్నిఫైయింగ్ మీన్స్ దే హావ్ టు జూమ్ ఇన్. జూమింగ్ మీన్స్ పెద్దదిగా చేసేటువంటి శక్తిని ఏది కలిగి ఉంటుంది ఇక్కడ? ఓవల్ విండో కెపాసిటీ హ్యాస్ టు మ్యాగ్నిఫైయింగ్ 30 to 60 టైమ్స్ దే హావ్ టు ద ఇంక్రీజబుల్ టు మ్యాగ్నిఫైయింగ్ ద అవర్ సరౌండింగ్స్ ద వైబ్రేటింగ్ సౌండ్స్ గా మనము చెప్పుకోవచ్చు. It is a oval window, the parts of the functions ga manam cheptam. In the oval window to attachment with the another part that is called as the cochlea. Cochlea is the another part of the third part of the inner ear. Third part lo inner ear lo cochlea anetundi nirmanam untundi. In this cochlea part was presenting has the concentrated liquid. It has to the subtype of the liquid to have to the grasping to the another vibrating to the ఎన్విరాన్మెంట్. బాహ్య పరిసరాల నుంచి వచ్చేటువంటి యొక్క ప్రకంపనలన్నింటినీ కూడా మనం ఏది గ్రహిస్తుంది అక్కడ? అవుటర్ ఇన్నర్ ఇయర్ లో ఉన్నటువంటి కోక్లియాలో ఒక చిక్కటి ద్రవం ఉంటుంది, కాన్సన్ట్రేటెడ్ లిక్విడ్.
ఆ లిక్విడ్ అనేటువంటిది ఆ లిక్విడ్ లో హైరీ టాప్ హైరీ పార్ట్ ఆఫ్ ద టిని హెయిర్ హలో వెంట్రుక లాంటి నిర్మాణము కోక్లియా అనేటువంటి చిక్కటి ద్రవంలో హెయిరీ ఏ స్మాల్ హెయిరీ టైప్ ఆఫ్ ది అండ్ ఏ స్మాల్ హెయిరీ టైప్ ఆఫ్ ద ఇయర్ హ్యాస్ ద mentioned as a put on the has the cochlea diluted as a solute as a concentrated liquid akkada chikkati dravamlo em untundi akkada varaku ventricle ante oka nirmanam untundi aa ventricle em chestunnade edi through connect with our brain adi brain tho connect ayyabadi untundi anamata so this is the structure of the eardrum the parts was the three parts one by one we have the connected So all of you look at this picture to recognizing to understanding very clarity. First outer part of the pinna and you have to connect yes, it with the ear canal through with the eardrum. And next part is the middle part of the ear. They have the present in the three parts: malleus, incus, and stapes. And third part of the stapes through the connected with the inner ear. The starting point of the oval window was the 1/20th part of the quantity and they have to magnifying the volume of the sound 30 to 60 times of the increasing that have to connected with the cochlea has the presented they have to the concentrated solution has the liquid in this liquid has a small tiny hairs the tiny hairs was through the connected with the brain tomatondema ivanta kuda okadantaro oti ఔటర్ పార్ట్ మిడిల్ పార్ట్ ఇన్నర్ పార్ట్ ఆఫ్ ది ఇయర్స్ పార్ట్స్ అన్ని కూడా ఒకదానితో ఒకటి కనెక్ట్ అయ్యి అవి లాస్ట్ టినీ హెడ్స్ తో ఎక్కడ అవి కనెక్ట్ అయినాయి బ్రెయిన్ తో కనెక్ట్ అయిబడి ఉంటాయి కాబట్టి సెన్సేషన్ అంతా కూడా వన్ బై వన్ ఒకదాని తర్వాత ఒకటి వచ్చి వైబ్రేటింగ్ అయ్యి ఆ వైబ్రేటింగ్ అయినటువంటి సౌండ్స్ ని ఇంక్రీజింగ్ చేసి మనకు బ్రెయిన్ కి సెన్సేషన్ అనేటువంటిది జరుగుతుంది సో హియర్ In this topic, vocal box. Draw a neat diagram of the vocal box, and have to learn label it. And the question on Tundi. After that, ikkade medhi draw a neat diagram of the structure of the eardrum, and have to specific of the canal of the eardrum of the parts of how to connected. This is the diagram is the mainly important of in the topic. He rendu kuda mane cheppochu.